นรูดโมถอน ผู้ถอดทารุด ยะตกสหาย นรูดโมถอน ผู้ถอดทารุด ยะตกสหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดียามเจ๊า มายังอุบาสกอุบาสิกา ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำตังหลาย จุผู้จุคน ทุกเพศทุกวัย ขออนุโมทนา เจ้าของสถานีวิทยุกระจายเสียง ทุกคลื่นความถี่ ทุกตี้ ทุกแห่ง ทุกตำบล อำเภอ จังหวัด ตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา เจ๊าวันนี้เป๋นเจ๊าวันพฤหัสบดี วันพฤหัสบดี ตี้เต้าใด วันพฤหัสบดี วันนี้วันตี้ เดือนสิงหาคม 21 แล้วกั๋นเนาะ ญาติโยม 21 สิงหาคม ตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างจิตล้างใจ๋โดยน้ำพระธรรมกำสอน ของพระชินวรสัมมาสัมพุทธเจ้า ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม คติธรรมประจ๋ำรายก๋าน ธรรมะรับอรุณ ช่วงสุดท้ายเนาะ สำหรับทุกๆ เจ๊า เจ๊าวันพฤหัสนี่ก็ รับภาระหน้าตี้ ส่งสัญญาณมาเป๋นเพื่อนญาติโยม โดยอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อยู่ทางด้านทิศใต้ ใต้สุดของจังหวัดเจียงฮาย เขตติดต่อกับจังหวัดเจียงใหม่ อำเภอดอยสะเก็ด เขตติดต่อกับจังหวัดเจียงใหม่ อำเภอป๊าว ทางด้านทิศตะวันตก ทางด้านทิศเหนือติดกับอำเภอแม่สวย อำเภอแม่สวย จังหวัดเจียงฮาย ทิศตะวันออก ติดกับอำเภอพาน จังหวัดเจียงฮาย และอำเภอวังเหนือ จังหวัดลำปาง โอ้ ทิศใต้ตะกี้ลืมบอกไป อำเภอเมืองปานตวยเน่อ อำเภอเมืองปาน อำเภอดอยสะเก็ด ทิศใต้เคียงกั๋นหน้อยเนาะ ทุกทิศ มนตุ้มลุ่มนี่ ฮับสัญญาณจากคลื่นสีขาว เพื่อจาวประชา ทั้งกลางวันและกลางคืน สำหรับผู้ตี้สนใจ๋ ใคร่ฟัง หรือว่ากำลังเปิดได้ยินเข้าใส่ จับพอดี ทุกๆ เจ๊าวันพฤหัส ตั้งแต่เวลา 6 โมงเถิง 7 โมงช่วงนี้ มาเปิดเครื่องฮับฟัง ณ สถานีวิทยุแห่งนี้ ตี้เวียงป่าเป้าวังเหนือ เวียงป่าเป้าวังเหนือ เมืองปาน ดอยสะเก็ดนี่ไปบ่เถิงเนาะ ดอยสะเก็ดนี่ฟังตี้อื่น ฟังจากวัดฝายหินเนาะ ฟังจากวัดฝายหิน จังหวัดเจียงใหม่ ดอยสะเก็ด มาตางแม่ริมแม่แตง มาตางสันทราย ควบคุมมาเถิงเพ่ สถานีวัดฝายหิน ถ้ามาตางเหนือเพ่ก็มาตางเมืองป้าว มาตางไชยปราการ แม่อาย เมืองฝาง อันนี้ก็ฮับสัญญาณจากคลื่นดารุณีส่วนนึ่ง แล้วก็ส่วนนึ่งก็ได้ฮับจากวัดพระพุทธบาทอุดม วัดพระพุทธบาทอุดมนี่ บ่ฮู้ว่าเวลาภาคเจ๊าเถิง 6 โมงนี่เปิ้นตัดรายก๋านไปเป๋นรายก๋านตางสถานี กิจวัตรประจ๋ำวันของเปิ้นเนาะ เอาละ เฮามาปะกั๋นในวันนี้ เป๋นวันพฤหัสบดีตี้ 21 ตี้ 21 เดือนสิงหาคม วันนี้ตรงกับวันเดือน 11 เหนือออก 12 ค่ำ โอ้ จะใก้วันพระวันศีลแหมแล้ว เดือน 11 ออก 12 ค่ำ หรือว่าตางภาคก๋างเปิ้นก็ว่าเดือน 9 นี่นะ เดือน 9 ตางเฮานี่เดือน 11 เดือน 11 ออก 12 ค่ำ วันพูกก็เป๋นวันโกน วันโกน 13 ค่ำ วันถัดไปวันเสาร์ตี้ 23 ก็จะเป๋นวันพระ วันพระวันศีล เดือน 11 นี่ วันพระวันศีลนี่ย่นมา 1 วัน 14 ค่ำ 14 ค่ำนี่เป๋นวันพระวันศีล วันโกน เฮ้ย วันโกนวะ วันศีลเดือนดับ ศีลใหญ่ศีลหลวง ดับทุกข์ดับโศกดับโรคดับภัย นะ หลูดโมถอนน่ะเนาะ ท่องคาถาหื้อได้เน่อ นะ หลูดโมถอน พุทธอดทารุด เยียะตกสหาย ท่องแล้วก็เอาไปใจ๊ตวย อัดอั้นตันใจ๋มา กึ๊ดหยังบ่พดบ่ป่อง ท่องไปเลย นะ หลูดโมถอน มันจะได้ถอดถอนออกไป ขึ้นต้นคาถาเหียก่อน ปู๋จาครู ไหว้ครูเหียก่อน นะโมพุทธายะสิทธัง นะโมพุทธายะสิทธัง บ่มีอะหยังตี้จะขัดข้องหมองใจ๋ บ่มีความตุ๊กข์ความโศกหยัง ก็ท่องไปก่อน นะโมพุทธายะสิทธัง ลุกเจ๊ามาท่องเลย ขึ้นขันตั้งไว้ก่อนเลย ขึ้นครูไว้ก่อนเลย นะโมพุทธายะสิทธัง ท่องไว้ ระลึกไว้ในใจ๋ วันนี้เฮาจะใจ๊จีวิต ดำเนินจีวิต โดยอาศัยหลักธรรมกำสอน เป๋น เป๋นเครื่องป้องกั๋น เป๋นเครื่องป้องกั๋น หรือเป๋นเครื่องประดับ ประดับ เครื่องประดับนี่ก็ป้องกั๋นอยู่เนาะ บ่ว่าจะประดับภายนอก ประดับภายใน ป้องกั๋นได้ อย่างประดับ เครื่องประดับภายนอกนี่ ใจ๊ป้องกั๋น ป้องกั๋นริ้วรอยเหี่ยวย่น ป้องกั๋นหื้อความบ่งามตังหลาย ทาหน้า ทาต๋า ทาแป้ง ทาครีม เครื่องสำอางต่างๆ เอาพอกเอาโมะเข้าไป เป๋นก๋านปิดกั้น ปิดกั้นสิ่งไม่พึงปรารถนา สิ่งที่ไม่อยากให้คนอื่นเห็น ก็ปิดกั้นเอาไว้ เนื้อตั๋วมีเครื่องป้องกั๋นปิดกั้นด้วยเครื่องสำอางต่างๆ เครื่องประดับ เสื้อผ้าอาภรณ์เหล่านี้ก็เป๋นเครื่องประดับ ป้องกั๋นปิดกั้น ในใจ๋เฮาก็เหมือนกั๋นเน่อ ญาติโยมป้ออุ๊ยแม่อุ๊ยตังหลาย เอาไปบอกหื้อลูกหื้อหลานตวย ลุกเจ๊ามาเฮาหาวิธีป้องกั๋น ป้องกั๋นจิต ป้องกั๋นใจ๋ ก็มีธรรมะตี้เอามาป้องกั๋นจิต ป้องกั๋นใจ๋ ก็คือความสำนึก สร้างความสำนึกไว้ ลูกเอ๋ย มนุษย์มันมีจิตใจ๋ มีจิตใจ๋ มีพฤติกรรม มีก๋านกระทำ มีกำตี้อู้ สื่อสารกั๋นฮู้เรื่อง โดยอาศัยก๋านแสดงออก ก๋านแสดงออกตางกายกรรม ก็คือมือคือเท้าของเฮา จี้บวยจี้ใบ้ หรือบางอันก็เอามือไปตบไปต่อย ไปบุบไปตี๋ นี่คือก๋านแสดงออกตางก๋าย ธาตุแท้ สันดานธาตุแท้ของความเป๋นคนเป๋นอย่างใด ของความเป๋นคนมันก็เหมือนกับคนทั่วๆ ไป ตี้ยังบ่ได้รับ บ่ได้มีก๋านพัฒนา บ่ได้มีก๋านพัฒนา มันก็เหมือนกับสิงสารสัตว์ทั่วๆ ไป มันมีความอยาก มีความหิวกระหาย มีความต้องก๋าน อยากจะเยียะอะหยัง อยากใค่กิ๋นอันใด มันก็จะเซาะกิ๋นหื้อมันอิ่มต๊องมัน อย่างเป็ดอย่างไก่ ลุกเจ๊ามา นกหนูหูปีกฮ้องเศร้า มันก็เซาะว่าหากิ๋นของมัน ไปต๋ามวิถีของมัน คนเฮาก็เหมือนกั๋น ลุกเจ๊ามาก็ต้องกระวีกระวาด เซาะหา แต่ว่าคนนั้นมันพัฒนาเรื่อยๆ ส่วนแมงอย่างต่างๆ เหล่านั้นมัน เฮาผ่อโดยหยาบๆ แล้วมันบ่พัฒนานะ แต่บ่ฮู้ละ ในส่วนลึกของมันอาจจะมีก๋านพัฒนาอยู่ แต่เฮาผ่อโดยทั่วไปหยาบๆ นี่ก็หันว่ามันอย่างนั้นน่ะ ไอ้น่ะ มันบ่ได้พัฒนา ก๋านบ่ได้พัฒนานี่เปิ้นเรียกว่าสัตวโลก สัตวโลก ลุกเจ๊ามาก็เซาะว่าหากิ๋นเนาะ หลบหลีกภัยอันตรายเหีย เกิดความกลัว กันกลัวก็หลบหลีก กันอยากก็เซาะหา กลัวก็หลบหลีก พร้อมกั๋นนั้นก็มีก๋านสืบพันธุ์ไว้ สืบพันธุ์ไว้ บ่หื้อสูญเผ่าพันธุ์ เป๋นนกก็เป๋นนกอยู่นั่นน่ะ ไข่แห เป๋นแมวก็เป๋นแมว ไข่แห แมวนี่บ่มีไข่เนาะ ก็สืบพันธุ์กั๋นไป ต่อกั๋นไปเป๋นรุ่น เป๋นรุ่น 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 พร้อมกั๋นนั้นก็อยู่ไป ก็ด้วยความอุ่นใจ๋พ่อง มั่นใจ๋พ่อง ความกั๋วพ่อง กั๋วจากภัยอันตรายต่างๆ เฮาก็อยู่กั๋นอย่างนี้ นึ่ง มีก๋านเซาะว่าหากิ๋น สอง มีก๋านตี้หลบ ตี้อยู่ ตี้นอน ตี้พักผ่อนอาศัย สาม ก็มีก๋านสืบพันธุ์ สืบเผ่าพันธุ์เอาไว้ สี่ มีความกั๋ว อันใดเป๋นนึ่ง เป๋นสอง เป๋นสาม เป๋นสี่ เปิ้นบ่ได้เรียงกั๋นไว้ จะว่าอันใดก่อนก็ได้ ในลักษณะ ในพฤติกรรมสี่อย่างเนี่ย ตี้จะต้องมีในมวลหมู่สัตว์ตังหลาย รวมจ๋นเถิงสัตว์มนุษย์ตวย แต่สัตว์ ถ้าขึ้นจื้อว่าสัตว์มนุษย์แล้วต้องมีก๋านพัฒนาขึ้น ถ้ายังบ่พัฒนาเตื้อนี่ก็เป๋นสัตวโลก สัตวโลก มนุษย์นี่พัฒนาขึ้นพัฒนาลง พัฒนาขึ้นนี่ก็คือเยียะหื้อมันดีขึ้น ตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม เอาธรรมนี่แหละมาล้าง ล้างความเป๋นคน พัฒนาขึ้นมันเป๋นมนุษย์ขึ้นมา จากคนก็เป๋นมนุษย์ มนุษย์นี่ก็ยังแยกจ๋ำพวกอยู่นะ มนุสสะ มนุสโส มนุสสะเปโต มนุสสะเทโว มนุสสะเดรัจฉาโน ยังบ่ฮู้ มโนโนโวโวเข้าไป ก็เป๋น แยกกั๋นเป๋นจั้นเป๋นจั้นไป แยกจากมนุษย์เป๋นคน แยกจากคนเป๋นมนุษย์ ยก บ่ใจ้แยกกั๋นเนาะ ยกระดับจากความเป๋นคน มันก็เต้ากับเดรัจฉานทั่วไป มีพฤติกรรมสี่อย่างดังกล่าวมาแล้ว ถ้าพัฒนาขึ้นได้ มีก๋านควบคุม มีก๋านพัฒนาด้วยก๋านควบคุม ก๋านเซาะว่าหากิ๋น ก็ต้องควบคุม ควบคุม ก๋านเป๋นอยู่ ก็ต้องควบคุม มีหลักมีเก๋ณฑ์ ก๋านสำรวมระวัง ในความอยากความต้องก๋าน มีก๋านควบคุม ก็ใจ๊หลักใจ๊เก๋ณฑ์ ตลอดจ๋นเถิงก๋านสื่อสารโดยกำอู้ น้ำเลียงเสียงปาก ก็ต้องควบคุมด้วยหลักด้วยเก๋ณฑ์ ด้วยหลักเก๋ณฑ์ของความเป๋นมนุษย์ มนุสสะ มนุสโสเนี่ย แม้แต่ก๋านกิ๋นเนาะ ก๋านกิ๋น ก๋านเป๋นอยู่ ก๋านสื่อสาร เหล่านี้ก็จะต้องมีก๋านควบคุม ควบคุมโดยมนุสสะมนุสโส คุณธรรมของความเป๋นมนุษย์ อันนี้บ่ใจ้อู้หื้อแม่อุ๊ยตังหลาย แม่อุ๊ยป้ออุ๊ยตังหลาย หื้อได้เยียะได้ทำ เอามาอู้หื้อป้ออุ๊ยแม่อุ๊ยตังหลาย จะได้เอาไปสื่อสาร หื้อลูกหื้อเต้าหื้อหลานหื้อเหลนเขาได้ฟังแถมกำ ฝากไว้เนาะ เขาบ่มีเวลาได้ยินได้ฟัง บ่าเดี่ยวนี้ยังบ่ตื่น บ่ลุกเตื้อเนี่ยเนาะ หรือว่าลุกมาแล้ว บางทีก็บ่ได้อยู่แล้ว ไปทำก๋านทำงานต๋ามหน้าตี้ของเขา โอกาสตี้จะได้ยิน ได้ฟังสิ่งดีๆ ตี้จะนำมาพัฒนากายพัฒนาใจ๋ บ่ค่อยมี เขาก็มีเครื่องฉาบทาลูบไล้ของเขา ประดับประดิษฐ์ประดอยตบแต่ง ต๋ามสภาวะตี้เขาไปอยู่ไปเป๋น ไปทำงานก็ต้องมีก๋านแต่งเนื้อแต่งตั๋ว กำอู้กำจ๋าหยังต่างๆ ก็ใจ๊ในระบบก๋านทำงานของเขา ไปสื่อสารเอา ไปเฮียนฮู้เอา ตางปู๊นน่ะ ในเจ้าหมู่เจ้าผุง เจ้าฝูง เจ้าหมู่เจ้าฝูง ในสังคมของเขา โอกาสตี้จะได้มีความฮู้สึก มีความสำนึก เฮียนฮู้ ในเรื่องของพระธรรมกำสอนนี่ก็มีน้อย ถ้าบ่ได้ใส่ใจ๋เหียเลยยิ่งไปใหญ่ บ่ฮู้เหียเลย ถ้าเข้าไปสู่ในวงในสังคมตี้มีก๋านใส่ใจ๋และพัฒนา พัฒนายกระดับจากคนขึ้นเป๋นมนุษย์ ก็จะยังแควนหน่อย อย่างในโรงร่ำโรงเรียน ในสถานตี้ทำงานต่างๆ มาควบคุมโดยระบบระเบียบแบบแผนเนาะ เขาก็จะได้รับซึมซับจากในตี้นั้นๆ มาปิ๊กมาเถิงบ้านเถิงจอง โอกาสงาม โอกาสดี มีจังหวะเหมาะ ป้ออุ๊ยแม่อุ๊ยก็ต้องฝากฝังไว้หื้อเขาต่อไป อย่างน้อยๆ ก็ได้บอกกล่าวกั๋น ลูกเอ๋ย หลานเอ๋ย คนเฮาน่ะมีสองระดับน่ะ ระดับคนธรรมดาธรรมดาก็เหมือนกับสิงสารสัตว์ทั่วไป แต่ถ้าระดับอยากจะยกจากระดับสิงสารสัตว์ทั่วไป ตี้ยกจากระดับกำว่าสัตว์มนุษย์ ขึ้นเป๋นมนุษย์ตี้มีคุณธรรม เป๋นมนุษย์ตี้ใผๆ ก็อยากจะคบหาสมาคม ใผๆ ก็อยากจะเข้าใก้ ใผๆ เขาก็อยากจะกึ๊ดเติงหา ใผๆ เขาก็รำลึก ยกย่องเชิดชู ต้องมีก๋านพัฒนา พัฒนาจิตใจ๋ เอาน้ำธรรมเข้าซ่วยล้างจิตล้างใจ๋ อันดับแรกก็มีหิริความละอายแก่ใจ๋ จะเยียะอะหยัง จะทำอะหยังก็มีความสำนึก ว่าเฮาเป๋นคนก็เป๋นมนุษย์บ่าเดี่ยวนี้ ถ้าอยากจะเป๋นคนก็ป่อยมันไปต๋ามเรื่องต๋ามราว ต๋ามตี้ใจ๋มันต้องก๋าน ใจ๋มันต้องก๋านในเรื่องของสิ่งตี้ต่ำซ้าเลวทราม มันง่าย มันเปิงใจ๋ ไหลไปตางต่ำนี่มันม่วน มันเปิงใจ๋ เฮาลองอ่านผ่อข่าวในตี้เฮาได้เสพตึงมื้อตึงวันนี่ จากโทรศัพท์นี่นะ มันง่ายดีเนาะ แต่ก่อนนี่ก็หนังสือพิมพ์วิทยุ บ่าเดี่ยวนี้หนังสือพิมพ์วิทยุนี่มีน้อยละ เกือบจะบ่มีละ วิทยุนี่ยังมีอยู่ อย่างบ่าเดี่ยวนี้เฮาฟังก็ฟังตางวิทยุ ก๋านสื่อสาร เฮาฮับสื่อตางนี้ ตางวิทยุ ตางโทรศัพท์ สื่อตี้นำเสนอ ตี้นำหื้อเสนอหื้อเฮาได้ฮู้ได้หันนั้น บ่เถิงเกิ่งของตี้เฮาได้ยินได้ฟังก้าหาเนาะ สมมุติว่าเฮาได้ยินได้ฟังได้หัน 100 เนี่ย สื่อตี้มันเป๋นความจริงตี้มันเจื้อได้ ตี้นำมาพัฒนาตั๋วเองได้นี่ บ่เถิงเกิ่ง มาผ่อแล้วเถิงมื้อเถิงวันนี้ นับวันนับจะลุไปติ๊กๆ เนาะ มีก๋านแอบก๋านแฝง มีก๋านทำคอนเทนต์ อะหยังก็ คอนเทนต์อีกอะ ตี้จริงบ่ใจ้เข้าใจ๋นะ ได้ยินเขาว่า คอนเทนต์ คอนเทนต์ อะหยังก็บ่ฮู้ ทำสื่อออกมาหื้อเปิ้นได้ฮู้ ได้หัน ได้อ่าน เยียะหื้อมันตื่นเต้น เยียะหื้อมันน่าสนใจ๋ เยียะหื้อมันแปลกอกแปลกใจ๋ เพื่อจะจักจวนหื้อคนได้เจื้อ แล้วต่อไปก็ ในเมื่อเจื้อก็จะมีก๋านติดต๋ามต่อไปแถม อ่านไปแถม ผ่อไปแถม เฮาเป๋นคนผ่อ เรียกว่าเฮาเป๋นผู้บริโภค เป๋นผู้กิ๋น เป๋นผู้ใจ๊ อุปโภค บริโภค เฮาเป๋นผู้เสพ เป๋นผู้กิ๋น เนาะ แต่เขาเป๋นผู้ผลิต ผลิตสื่อออกมา หื้อเฮาได้เสพ หื้อเฮาได้กิ๋น ญาติโยมตังหลาย เฮาผ่อบ่อยเต้าใด มีคนผ่อนักเต้าใด เขาได้สตางค์นักเต้าอั้น เขาได้สตางค์นัก ถ้ายิ่งมีคนสนใจ๋นัก เขาก็ได้สตางค์นัก ติ๊กๆ เพราะฉะนั้นก๋านผลิตของเขา เยียะจาใดตี้จะผลิตหื้อคนได้ผ่อนัก คนได้สนใจ๋นัก เขาก็จะผลิตสิ่งนั้นออกมานักๆ เพราะมันเป๋นรายได้ของเขา เฮาเป๋นผู้บริโภค บ่ได้ยังบ่ปอ ยังเสียตวยแหม แหม ดีบ่ดีเสียนะ ถ้าไปใส่ใจ๋หื้อหมดอะ ถ้าไปติดต๋ามหื้อหมดนี่นะเนาะ ติดต๋ามบ่อยๆ บ่อยๆ บ่อยๆ เขาก็ได้ติ๊กๆ เฮาก็เสียติ๊กๆ ถ้าขาดก๋านควบคุม ถ้าขาดก๋านประดับจิตประดับใจ๋ ประคับประคอง บ่ได้ล้างใจ๋ด้วยน้ำธรรม บ่ได้ประดับจิตประดับใจ๋ด้วยเครื่องสำอางแห่งธรรมะ เนาะ เฮาล้างหน้าด้วยน้ำใส เฮายังประดับผิวพรรณเนื้อตั๋วด้วยสิ่งต่างๆ เป๋นแป้ง เป๋นครีม เป๋นเสื้อผ้าอาภรณ์ อันนี้เป๋นเครื่องประดับ แต่ในเมื่อเฮาล้างจิตล้างใจ๋ด้วยน้ำธรรม เฮาก็ต้องมีเครื่องประดับ เครื่องประดับก็คือเครื่องตี้จะคอยควบคุมพฤติกรรมต่างๆ บ่หื้อเขาได้หันความชั่วร้ายตี้มีอยู่ในใจ๋ บ่หื้อมันแสดงออกมา บ่หื้อหันความอุจจาดของจิตของใจ๋ ความอุจจาด ความบ่น่าผ่อ ในพฤติกรรมต่างๆ มันจะแสดงออก อย่างเช่นว่า ก๋านเซาะว่าหากิ๋นเนี่ย อย่างตี้ว่าสิงสารสัตว์ตังหลายมันเซาะว่าหากิ๋นของมันอย่างใด มันกึ๊ดใจ๋ได้อย่างใด มันใค่อยากอะหยัง มันก็ต้องเอาอันนั้นจ๋นได้ ขนาดไก่เซาะกิ๋นตวยกั๋น เคลียร์ตวยกั๋นเนี่ย ตั๋วนึ่งเคลียร์ได้แต๊ๆ ตั๋วนึ่งเอาไปเหีย แล้วก็ไล่กั๋น ไล่แย่งชิงกั๋น เนี่ยคือขาดก๋านควบคุม บ่มีเครื่องประดับ บ่มีสิ่งตี้คอยหักห้าม บ่ได้ฮับก๋านพัฒนาว่า นั้นเป๋นของเขา ไม่ควรจะไปเอา เขาเป๋นคนเซาะได้หาได้ เขาเป๋นคนเขี่ยปะ ก็น่าจะเป๋นของสิทธิ์ของเขา ตี้เขาจะพึงได้ แต่สัตว์มันบ่กึ๊ดอย่างอั้น มันหันแล้วมันเป๋นของกิ๋นแล้วมันลู่เอาตังนั้นน่ะ ขนาดกิ๋นข้าวตวยกั๋นจานเดียวกั๋นตึงมื้อตึงวัน บ่เปิงใจ๋ขึ้นมาก็งั่งใส่กั๋นเนี่ย แล้วมนุษย์เฮาเมื่อพัฒนาจากคนขึ้นเป๋นมนุษย์แล้ว ต้องมีก๋านหักห้ามแหละทีนี้ หักห้ามใจ๋ มีความสำนึกว่าสิ่งนั้นเขาหาได้ ไม่ควรจะเป็นของเรา มันเป็นของเขา ทรัพย์สมบัติเข้าของเงินทอง เปิ้นหามาได้ด้วยความขยันหมั่นเพียร ด้วยความถูกความดี ความถูกต้อง ก็เป๋นสมบัติของเขาตี้เขาจะพึงได้ ก็บ่ต้องมีก๋านไปแย่งไปชิง บ่ไปโลภไปอำเอาของเขา บ่ไปสร้างตั๋วเป๋นมิจฉาชีพ ในปัจจุบันนี้เป๋นมิจฉาชีพ ไปจุไปหลอก ถ้าทำอย่างนั้นความเป๋นมนุษย์ก็หายไป ถ้าควบคุมได้ความเป๋นมนุษย์ก็เกิดขึ้น ควบคุมในก๋านบ่ไปโลภไปอำ บ่ไปแย่งชิงของเขา บ่ไปฉ้อไปโกง บ่ไปเบียดบังของเขา อันนี้ก็อยู่ในศีลข้อตี้สอง เอาศีลเนี่ยมาเป๋นเครื่องควบคุมพฤติกรรมต่างๆ ตี้มันจะแสดงออก ศีลเป๋นเครื่องควบคุม เป๋นเครื่องประดับตบแต่ง เครื่องประดับตบแต่งทางก๋าย ทางวาจา นะ เหมือนกับครีม กับเครื่องสำอาง เหมือนกับเสื้อผ้าอาภรณ์ ตบแต่งร่างก๋ายหื้อดูดีดูงาม เสื้อผ้าอาภรณ์ ป้องกั๋นลม ป้องกั๋นแดด ป้องกั๋นหนาว ป้องกั๋นความอุจจาด ฉันใด ศีลก็ป้องกั๋นก๋ายกรรม บ่หื้อไปทำในสิ่งตี้มนุษย์ตังหลายไม่ควรจะทำ ผู้ตี้มีใจ๋สูงแล้วบ่ควรจะทำ บ่ไปเบียดเบียนเขา บ่ไปใส่ร้ายป้ายสีเขา บ่ไปฮิตี้จะไปล่วงละเมิดในกรรมสิทธิ์ของคนอื่น ตี้เปิ้นมีเจ้าของ บ่ควรใจ๊วาจ๋าตี้มันผิดจากมนุษย์มนา มนุษย์ตี้มีใจ๋สูงแล้วพัฒนาจากความเป๋นสัตว์ ความเป๋นคนขึ้นมาแล้ว ก็จะต้องมีกำอู้กำจ๋าตี้มีสัจจะวาจ๋า อู้จริง อู้ตี้มีประโยชน์ อู้ตี้บ่ทำความเสียอกเสียใจ๋หื้อกับคนฟัง อย่างเนี้ย รวมความแล้วก็คือ วจีกรรมนี่มีสี่ก่อนนะ ญาติโยมตังหลาย มีสี่ข้อกั๋นนะ พูดเท็จ พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ วจีกรรม ฮูตะลอดเองนะ มีฮั้วห้าขั้นก่อนนะ มีผ้าเกิ่งห้าจั๊น เอ้ย สี่จั๊นก่อนนะ กายกรรมนี่ มือกับเท้านี่ยังมีสามนะ ห้ามสามอย่าง ห้ามลักของเปิ้น ห้ามบุบตี๋เปิ้น ห้ามเล่นจู้สู้ผัวสู้เมียเปิ้น กายกรรม ห้ามดื่มสุรายาเมาเนาะ เออ แล้วส่วนมโนกรรม หรือว่ากำกึ๊ดเนี่ย บ่หื้อกึ๊ดในเรื่องตี้ผิดศีลผิดธรรมอะเนาะ ในเรื่องตี้อาฆาต จองล้างจองผลาญ กึ๊ดในเรื่องตี้มันเป๋นกิเลสทำหื้อเศร้าหมอง เออ มีหั้วอยู่สามขั้น กายกรรมมีสามขั้น วจีกรรมมีสี่ขั้น มโนกรรมนี่มีสามขั้น สาม สาม หก สี่ เป๋นเก้า เป๋น 10 รวมแล้วเรียกว่า อกุศลกรรมบถ 10 เว้นจากอกุศลกรรมบถ 10 ประก๋าน จัดเป๋นมนุษย์ขึ้นมาได้ ถ้าเว้นจาก 10 ข้อ มีหั้ว 10 จั้น แต่ละจั้นนั้น ห้ามแต่ละอย่างเนาะ ตั้งแต่ขั้นหยาบสุดไปจ๋นเถิงขั้นละเอียด เออ เครื่องประดับ ประดับเนื้อตั๋ว ก็มีเสื้อผ้าอาภรณ์และเครื่องสำอาง เครื่องประดับใจ๋ก็มีขนบธรรมเนียมประเพณีและศีลธรรม ศีลธรรม ศีลมีข้อห้าม บ่เชิงว่าข้อห้ามอะ ศีลมีสิ่งตี้ควรเว้น เป๋นสิ่งตี้ควรเว้น ควรห้ามจิตห้ามใจ๋ ห้ามจิตห้ามใจ๋ บ่หื้อมันไปเยียะไปทำอย่างตี้ใจ๋มันใค่ได้ ถ้าใจ๋ใค่ได้เยียะไปต๋ามนั้น ใค่ได้ ใค่มั่ง ใค่มี ใค่อยู่ ใค่เป๋น ถ้าใค่ได้ธรรมดาก็เป๋นปกติของความใค่ได้ แต่ถ้าไปใค่ได้ของคนอื่น ใค่ได้ในสิ่งตี้ตั๋วเองบ่มีสิทธิ์จะได้ แต่ไปใค่ได้ ก็จัดว่าเป๋นกิเลส เมื่อใค่ได้ใค่มี อย่างตี้ว่าตะเกีย ไก่ตั๋วนึ่งมันเขี่ยอาหารได้ แต่เฮาไปใค่ได้ของตี้มันเขี่ยได้อะ ตั๋วเองเขี่ยบ่ได้อะ แล้วก็ไปลู่เอาของเปิ้นอะ เนี่ยผิดศีล หื้อห้ามไว้ ห้ามบ่หื้อไปใค่ได้ของคนอื่น เปิ้นฮิหามาด้วยความขยันหมั่นเพียร ตั๋วเองไปจู้ไปหลอกไปล่อไปลวงเอา บ่ว่าจะเป๋นของป้อของแม่ของปี้ของน้อง ของปู่ป้าน้าอา แม้แต่ของพระสงฆ์องค์สังฆเจ้า ถ้ากึ๊ดใค่ได้ของเปิ้นแล้วนี่ ก็เรียกว่าใจ๋แล้วมันตกต่ำไปละ มันไปเต้ากับไก่ตั๋วนั้นน่ะ ไปลู่เอาของเปิ้น ระดับเดียวกั๋น เถิงไก่ เออ แล้วถ้าเกิดว่าเฮามีความขยันหมั่นเพียรลอ เฮาใค่ได้ด้วยความขยัน อันนี้ใค่ได้ด้วยน้ำธรรมเนาะ มีความขยัน ลุกเจ๊ามาก็กระวีกระวาด เซาะแสวงหา ไปทำก๋านทำงานในตางตี้ถูกต้อง อันนี้เรียกว่าทำด้วยความขยันหมั่นเพียร ปฏิบัติธรรม เป๋นเครื่องประดับก๋าย ประดับตั๋ว ประดับใจ๋ แต่งเนื้อแต่งตั๋วดูดี ไปทำก๋านทำงาน ก็เป๋นเครื่องประดับลอ ประดับตั๋ว ประดับใจ๋ ประดับผิวพรรณ เหมือนกับเสื้อผ้าอาภรณ์เนี่ย เฮาแต่งตั๋วจัดดี เมื่อแต่งตั๋วดีแล้วก็ต้องแต่งใจ๋ เอาหิริความละอายแก่ใจ๋มาแต่งใจ๋ เอาโอตตัปปะความเกรงกั๋วต่อบาปมาแต่งใจ๋ เอาเมตตากรุณามุทิตาอุเบกขามาตบแต่งใจ๋ เออ เฮาก็มีเครื่องสำอางหลายนี่เนาะ นักขนาด เครื่องสำอาง 84,000 พระธรรมขันธ์ โอ้โห จะเอาอย่างใดก่อน เอามาเป๋นเครื่องประดับตบแต่งก๋าย ตบแต่งใจ๋ของเฮา พัฒนาจากคนธรรมดาขึ้นเป๋นมนุษย์ เป๋นมนุษย์สะมนุษย์โส ก็ฝากเอาไว้ ป้ออุ๊ยแม่อุ๊ยตังหลาย เอาไปอู้หื้อลูกหื้อหลานฟังเนาะ เออ บ่ใจ้มาสอน แต่เอามาฝากไว้ เป๋นเครื่องฝากในต๋อนเจ๊า ทุกเจ๊า วันพฤหัสบดี เจ๊าอื่นๆ ก็มี ต้านพระคุณเจ้ารูปอื่นก็มีสาระอันพละน้อยมาฝากมาฝังกั๋น สถานีวิทยุแห่งนี้ ในส่วนกลางนั้นกระจายเสียงตั้งแต่เวลาตี 3 บางสถานีก็เปิดฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิง 7 โมงภาคเจ๊า แต่บางสถานีก็ฮับสัญญาณตั้งแต่ตี 4 ป๋าย บางสถานีก็ฮับสัญญาณตั้งแต่ตี 5 เนี่ย ตี 5 ไปจ๋นเถิง 7 โมง เมื่อเถิง 7 โมงแล้วก็ฟังข่าวจากกรมประชาสัมพันธ์ ต่อจากรายก๋านธรรมะ เครื่องประดับจิตประดับใจ๋ ธรรมะแต่งใจ๋ บ่ใจ้แต่งใจ๋บ่ได้นะ แต่งแผวก๋ายปุ้นตวย ธรรมะประดับตั๋ว เอ๊ะ แต่งตั๋วเนาะ เออ แต่งตั๋ว อาบน้ำล้างหน้าด้วยน้ำใส น้ำใสน้ำสะอาด ล้างจิตล้างใจ๋ด้วยน้ำธรรม ด้วยน้ำธรรมกำสอน สำนึกสำเนียกกึ๊ดผ่อ อันใดเป๋นกำสอนของตางพระพุทธศาสนา แล้วนำมาใส่ใจ๋ก้อยฝึกหัดไป นะโมพุทธายะสิทธัง นะหลูดโมถอน พุทธอทารุตยะตกสหาย นะหลูดโมถอน หลูดออกไป ถอนออกไป ซึ่งความชั่วร้ายตังหลาย โมถอน พุทธอด ถอดเอาสิ่งบ่ดีออกจากจิตจากใจ๋ ออกจากขันธสันดาน พุทธอดทารุต เนี่ย เมื่อถอน เมื่อถอดแล้วก็หลุดออกไป หลุดไปแล้วก็หื้อมันตกไปกับไฟ หื้อมันไหลไปกับน้ำ จะไปหื้อมันปิ๊กมาแถมซ้ำปอสอง ความชั่วร้ายตังหลายออกไป อย่าไปเข้ามาหากูเน่อ กูบ่ม่วน นี่กะ แม้แต่กำกึ๊ดน่ะ ถ้ากึ๊ดร้ายแล้วมันบ่ม่วนน่ะ เฮาลองสังเกตผ่อเต๊อะ ข่าวหยังต่างๆ ตี้เฮาเสพ เฮาผ่อ เฮากอย เฮาอ่านอยู่ตึงมื้อตึงวันเนี่ย เออ ถ้ามันเป๋นข่าวตี้มันบ่ม่วน ก็เยียะหื้อบ่ม่วนน่ะ แต่ก็นั่นแหละ บ่ม่วนก็ยังใค่ผ่ออยู่ ก็ยังใค่อ่านอยู่ เออ มันตกอยู่ในอำนาจของก๋านโฆษณาของคนตี้เปิ้นสร้างมาเพื่อก๋านโฆษณา เพื่อก๋านจะเอา เปิ้นเรียกว่าหยัง เอาเลเวล เอาหยังนั่นน่ะ เอาหยังก็ เอายอด เอายอดวิว ยอดวิว ยอดวิว ยอดจากก๋านมีคนดูคนอ่านนักๆ สังเกตอ่ะ ถ้าเป๋นข่าวดีๆ อย่างตุ๊เจ้าออกรายก๋านอย่างเดี๋ยวนี้ ตั้งแต่ตี 3 ตั้งแต่ตี 3 ตี 4 ตี 5 มานี่ มีกี่สถานีเนาะ ตี้เปิ้นจะส่งสัญญาณ เมื่อส่งสัญญาณไปแล้ว จะมีคนฟังกี่คน เนี่ยเนาะ ทุกคนอะมีเหมือนกั๋นหมดอะ แต่ว่าจะเปิดก็บ่เปิดตาน่ะ อันเนี้ย ยอดวิวมันมีน้อย แต่พอเรื่องของ เอาเรื่องของสีกากอบกา เรื่องของตุ๊เจ้า ตุ๊เจ้าทำธุรกิจ กำว่าธุรกิจนี่บ่ได้หมายเถิงว่าดีว่าชั่วเตื้อนะ เป๋นก๋างๆ อยู่นะ เออ อย่างบ่าเดี่ยวเนี่ย ตี้เฮาจะหันข่าวว่า โอ้ เอาตุ๊เจ้าโตนั้น เปิ้นทำเรื่องทำราว ทำก๋านทำงานมา ตั้งแต่เมื่อใดเมื่อเบามา โดยเฉพาะอย่างยิ่งในช่วงตี้มีโรคภัยไข้เจ็บ โรคโควิด โรคเอดส์ โรคอย่างนั้น ละอ่อนถูกทิ้งถูกขว้าง เปิ้นเก็บไปเลี้ยงไปดู เปิ้นไปฮักษาผ่อกอย เอาไปมา เดี๋ยวนี้จะเอาเรื่องเปิ้นน่ะนะ สร้างโรงพยาบาลโดยไม่ได้รับอนุญาต ว่าหยังว่า หาเรื่องไปติ๊กๆ อะ เอาเงินงบประมาณเท่านั้นเท่านี้ไปเยียะอะหยังวะ ก็ไปควักไปจี๋เปิ้นน่ะเนาะ เออ เปิ้นตั้งใจ๋เยียะด้วยความ เปิ้นจุดมุ่งหมายของเปิ้น หื้อคนหื้อหายจากโรคลูก เออ เนาะ ใจ๋เปิ้นอย่างนั้นน่ะ ใจ๋เปิ้นจะหื้อหายจากโรค หายจากภัย หื้อมีจีวิตอยู่ได้เอี้ย ส่วนรายละเอียดอย่างต่างๆ นั้น เอาไปจับเปิ้นเอามาลูนนี่ เนาะ ต๋อนตี้เปิ้นเซาะสตางค์บ่ไปเซาะตวยเปิ้น เออ ต๋อนตี้เปิ้นได้สตางค์เป๋นกอบเป๋นกำมาลู่คุยละ ได้มาอย่างใดถูกต้องกาบ่ถูกต้อง เออ เอาไปใจ๊เปื้อหยัง ก็ต๋อนตี้เมื่อใหม่ๆ เขายังบ่ไปสืบไปเซาะ ยังบ่ไปควบคุมเนาะ นี่ก็เหมือนกั๋นนะ อยู่วัดอยู่วานี่ ว่าตุ๊เจ้าต๋นใดอะ ถ้ามีจิตใจ๋ตี้จะพัฒนา หรือว่ามีจิตใจ๋ตี้จะสร้างวัดวาอาราม หรือว่าสร้างโรงร่ำโรงเรียน สร้างอะหยังก็จ้างเต๊อะ จิตใจ๋มันมุ่งเปื้อก๋านสร้าง เปื้อก๋านเยียะหื้อมันสำเร็จ มันจะได้มาอย่างใด จะจ่ายไปอย่างใดบ่ฮู้ เออ ขอหื้อมันสำเร็จก็แล้วกั๋นเนี่ย แล้วมาเอารายละเอียด เอาระบบ เอาระเบียบมาควบคุมกั๋น ก็ต้องควบคุมตั้งแต่แรก ตั้งแต่เริ่มกึ๊ดปู้นก่ะ เนาะ เนี่ย แล้วก็หมู่เฮาตังหลายก็ อะ เต้า ติดต๋ามหลามตวยเน่อ เออ แต๊ มันตึงแต๊ มันตึงแต๊ ถ้าจะอย่างอั้นน่ะ ถ้าจะอย่างอั้นน่ะ สนับสนุน บางครั้งก็จริงพ่องบ่จริงพ่อง แม้แต่ข่าว อย่างข่าวตี้เขาเอาออกมา เอามาออกหื้อผ่อ ข่าวใหม่ๆ สดๆ อะเนาะ ตุ๊ลุงก็ผ่ออยู่นะ แต่ว่าผ่อก็ยังว่านั่นน่ะ เออ บ่ใจ้ว่าเจื้อหื้อหมดหื้อเสี้ยง เอารถแมคโครไปขุดไปทำลายบ้านจองห้องหอเปิ้นเนี่ย แล้วก็ไปอ้างว่าเป๋นคนเขมรอีกอะ เออ ตี้เขาลงข่าวหั้นน่ะ เยียะหื้อเฮาเจื้อว่าเป๋นคนเขมร เฮายังบ่ผ่อก๋านแต่งตั๋วหั้น เขมรมันจะแต่งตั๋วอย่างอั้นลูกน่ะ หมู่ตี้ยืนผ่อน่ะเนาะ แล้วหมู่ตี้อยู่ในเฮือนนั่นแต่มา เนี่ย ถ้าเฮากึ๊ด เฮาสังเกตผ่อแหน้อยน่ะ บางทีมันบ่ใจ้น่ะ แต่เขาไปเยียะหื้อมันใจ้น่ะ แล้วเฮาก็เจื้อไปต๋ามตี้เขาบอกเจื้อใจ้นี่น่ะ เออ หลายๆ อย่าง ข่าวพระสงฆ์องค์สังฆเจ้าวางนี่ดัง หลายวันหลายเดือนมาละ บางอย่างก็ใจ้ บางอย่างก็บ่ใจ้ บางอย่างก็ตี๋ไข่ใส่นม ปะตะละ เฮาลองไปเปิดผ่อช่องหั้น บางช่อง มันแอกชั่น ว่าเอา เอ็กเอา สร้างภาพ สร้างเรื่อง สร้างราว แสดงกิริยาอาก๋านออกมาอย่างเป๋นจริงเป๋นจัง เออ ก็ต้องฟังหูไว้หู อย่างตี้อาจ๋ารย์บรรยงว่าแต่เจ๊า สิ่งตี้บ่ดีฟังอย่าไปฟังนะหู หูมีสองข้างเนาะ ต๋าสองข้าง จมูกสองฮู ปากมีปากเดียว ปากเดียว หูสองข้าง มีก๋านคอยควบคุม เปิ้นใจ๊สามตาง มีโต้ษ มีโต้ษสามเนาะ เออ หู ต๋า จมูก อย่างละสอง ละสอง ละสอง สองฮู สองฮู ขนาดสองฮูนี่นะ เปิ้นห้ามสามอย่าง แต่ว่าปากมีฮูเดียว ห้ามสี่อย่าง โอ้โห รุนแรง กึ๊ดผ่อเน่อ ญาติโยมตังหลาย เอ้า บอกหื้อลูกหื้อหลาน ถ้าอยากจะอยู่ในโลกนี้อย่างมีความสุข อย่างสมบูรณ์แบบ บ่อยากจะหื้อเหตุร้ายเกิดขึ้น อย่างกับตี้เฮาหันข่าวร้ายตังหลาย สังคมมนุษย์ตกต่ำไปนัก มีก๋านบุบ ก๋านตี๋ ก๋านเข่น ก๋านฆ่า บ่ว่าป้อ บ่ว่าแม่ บ่ว่าผัวเมียอยู่ตวยกั๋น บ่เปิงใจ๋ก็ฆ่าขว้าง ฆ่าขว้าง ล่าต๋ำราฆ่าแผวตุ๊เจ้าปู๊น ขนาดหลบอยู่ในวัดแล้วนะ หลบออกจากโลกสงสารเข้ามาอยู่ในวัดในวา ครองผ้าเหลือง หวังจะเข้าอยู่ในแดนสงบ คนบ้า กิ๋นยาบ้า เสพยาบ้า ยังเข้าไปบุบไปตี๋ไปฆ่าเนี่ย เอามีดไล่แตง แตง ตุ๊เจ้ายังไปนอนอยู่โรงพยาบาล อันนั้นเพราะว่าใจ๋มันตกต่ำไปแล้ว เพราะขาดก๋านควบคุม ขาดก๋านอบรมมาตั้งแต่เล็กแต่น้อย เอาอกเอาใจ๋ บ่าล่าเหย บ่าล่าเหย ใค่ได้หยัง บ่าล่าบอกมาเต๊อะ แม่จะเอาหื้อ เออ มันได้ใจ๋ตั้งแต่น้อยๆ บ่เกยถูกเฆี่ยน ถูกบุบ ถูกตี๋ ใหญ่มามันคุมบ่ได้ เพราะมันย่ามใจ๋เหียแล้ว ละอ่อนบางคนเอาแต่ใจ๋ นะ แม้แต่มันมาในวัดในวา เอามาตวยนี่ก็เหมือนกั๋น มาตานขันข้าวขันน้ำตวยนี่ก็เอาแต่ใจ๋ เอาแต่ใจ๋ บางคนนะ บ่ใจ้ว่าทั่วไปนะ เอาแต่ใจ๋ ก็ต้องคอยประคับประคองกั๋นตั้งแต่เล็กแต่น้อย เมื่อมันยังดัดได้นี่ก็ดัดเอาเลย อุ้ยเหย เนาะ ฝากเอาไว้ ถ้ามันใหญ่มาแล้วจะไปดัดกับมันใหญ่นี่ มีตาง ดัดก็หักอะ มันบ่ใจ้กดตวยนะ ดัดน่ะมันหักเลยตันทีอะ เจ้า วันนี้ก็คงจะหมดเวลาแล้วก้านี่ เหลือสักนาที 2 นาทีอยู่เนาะ เดี๋ยวรายก๋านแต่งๆ รายก๋านข่าวก็จะเข้ามาแตน ขอขอบคุณเน่อ สถานีทุกตี้ทุกแห่ง ประชาสัมพันธ์กั๋นเสียหน่อย วันตี้ 30 เอ้ย วันตี้ 23 บ่ใจ้ 30 วันตี้ 23 นี่ตี้วัดม่อนจอมพอ จะมีก๋านตานผ้าอดิเรกจีวร ตานผ้าวาสา เพื่อจะได้นำผ้าวาสาตี้ได้ฮับตานนี้ เอาไปนุ่งไปห่ม ในวันตี้ 30 วันตี้ 30 นี่ตี้วัดม่อนนี่จะมีก๋านทำบุญตานสังฆทานงานประจ๋ำปี๋เนาะ งานประจ๋ำปี๋ของทุกปี๋ตี้วัดม่อนจอมพอ อันนี้ก็ประชาสัมพันธ์กั๋น ปี้น้องตางลำปาง วันตี้ 24 ไปปะกั๋นเน่อ ตี้วัดบรรพตสถิตเนาะ ฟังเตสน์ฟังธรรมมหาชาติเวสสันดร ไปต่อยอดตี้ทำมาแล้ว ปี้น้องตางเจียงใหม่ละปูน วันตี้ 25 ปะกั๋นตี้พุทธมณฑลเน่อ เจียงใหม่ ลำปูน เมืองฝาง เมืองฝางนี่คงจะยกทีมไป เมืองฝาง ไชยปราการ แม่อาย ไปปลูกต้นไม้ ไปทำวางศิลาฤกษ์ อ้าว เจ้า วันนี้ก็ขออำลาญาติโยมตังหลายไปเพียงเต้าอี้ก่อน ก็ขอความสุขความสวัสดี ความปรารถนาตี้เป๋นมงคลจงบังเกิดมีแก่ต้านตังหลาย ทุกผู้ทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง